아 여기 잡았어야 돼? 네. 그래서 아래 이렇게 무슨 여기. 여기를 이거 골반 좀더 위에. 아니 그게 아니라 이 손을 컨택을. 여기. 뭘? 안 나온대. 나봐. 너네 뭐가 있어? 좀 앞으로 또 나와. 청골이고 뭐고 컨택을 정확하게 해야 돼. 장골이면 네. PSI에서 이렇게 돼야 되고 네. 청골이면 완전 청골을 이렇게 돌려서 이렇게 돼야 돌려서. 돼. 아. 그다음에 내 몸이 나가지 말고 살짝 돌리면 내 몸이 이렇게 수평으로 들어가서 완전. 근데 지금 힘이 들어가는데 아무것도 없잖아 여기. 그다음에 몸으로 오, 치고. 야, 이거다 이거. 일로 와. 교수님 설명했으니까 이제 해보자. 세상에 설명해줬으니까. 벨트가